해야지. 너무 잘해. 기다리겠습니다. 안녕하세요. 생크림 이렇게 쭉 해주세요. 이것도 해주세요. 엄마 먹어줘. 엄마 이거 먹어줘. 또 먹어줘. 주스로 할 거야. 귤도 할 거야. 귤도 있어요. 먹어주세요. 뭐야? 생크림이야? 엄마 먹어줘. 손에 묻히기 싫은 거지. 응. 먹어야지. 나도 이거 먹어. 내가 먹어보니까 맛있다. 생크림 해줘. 내가 흔들었게. 내가 흔들었어. 맛있을 것 같아. 여기 내가 먹어줘. 뭐 생일 축하합니다. 잘 먹었습니다. 그만 먹을래요. 또세요. 고! 이제 진짜 끝. 그만.